นะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนาวัดวาอาราม โครงแก้วตังสามมาปกป้องดูแลฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มาปิ๊นหน่อเน่อนาบุญ ศรัทธาญาติโยมตังหลาย มาสักการะปู๋จากราบไหว้ ทำบุญทำกุศล ปันศีลปันปอน ปกสร้างห้างแป๋งวัดวาอาราม หื้อหมดใสไว้ยะ หื้อดีหื้องาม แล้วก็มาเจริญพระพุทธมนต์ สวดมนต์ แล้วก็มาบิณฑบาตโปรดศรัทธาญาติโยม แผ่เมตตาเนาะ สวดโยโกฮ้อง ปิ๊นมังคละ ปิ๊นมงคลนะ มาปิ๊นก๋ำลังอกก๋ำลังใจ๋ญาติโยมเนาะ ได้มามัดมือตือขวัญก้าอี้นะเนาะ หื้อได้อยู่ดีมีสุขนะ ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัย สมบูรณ์แข็งแรงเน่อ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดก็บ่ได้ ก็เอาวิทยุเนี่ยเน่อ มาปิ๊นกู่ปิ๊นกีมไปนะ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮก ก็มีสติก่อนสตาร์ทรถ มันหนักมันหลายเนาะ ใจ๊ความระมัดระวัง อย่าได้ประมาท ขอหื้อเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยเนาะ คืนบุญสถานีแต่ละคืนในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะส่งเวลา ตั้งแต่ตี 3 เถิง 5 โมงก็ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ก็องค์ขะโหลงในเมืองก็ฟังกั๋นตลอดคืน เปิ้นบ่มีก๋านปิดเน่อ ตุ๊ลุงท่องจบไปก็ฟังเพลงเก่าตุ๊ลุง แล้วก็เข้ารายก๋าน 3 โมงอี้นะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเน่อ FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวยเน่อ ตุ๊ปี้จำเริญ โชติธัมโม เปิ้นก็ลิงก์สัญญาณไปละนะ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากปวงหลวงหลายเน่อ ขอบคุณสถานีวิทยุ แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ เจ้าของสถานีก็ดี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ จากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางนะ และขอบคุณสถานีวิทยุบรรพตสถิตเน่อ จากจังหวัดลำปางนะ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระมหานพดล สุวรรณเมธี และก็ท่านพระมหาสมชาติ ชาตปัญโญเน่อ แล้วก็ขอบคุณสถานีวิทยุสีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านตวยเน่อ FM 92.50 เมกะเฮิรตซ์แน่ ก็อันนี้ก็เป๋นรายนามคืนบุญจากสถานีแต่ละคืนแต่ละคืนเน่อ กั๋นมีเปิ้นเฮาก็บ่ได้ฟัง อ๋อ ศรัทธาญาติโยม เปิ้นเป๋นกระบอกเสียง ตุ๊ลุงเข้ารายการปุ๊บก็เสริมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญก็เป๋นหัวจ่าย จ่ายไปต๋ามสถานีแต่ละคืนตี้ได้เกริ่นเอ่ยนามไปเนาะ ก็อยู่ตี้ไหนก็ฟังกั๋นได้นะ ตื่นจืนขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเมกะ บ่ใจ้เสียงจุ่มเสียงส้ามหยังอะนะ เป๋นเสียงน้ำเสียงธรรม ก็ฟังไปเปื้อเป๋นมังคละ เป๋นมงคลเนี่ย แล้วก็ฟังเตสน์ฟังธรรมไปก้านี่ เตยก็เปิ้นมีข่าวสารงานบุญอันใดก็จะได้ฮู้ โอ้ บ้านหั้นก็มีงาน วัดนั้นก็มีงานเนี่ยเนาะ เตยปี้น้องบ้านเฮานี่ ตางละปูนเจียงใหม่นี่ไปอยู่กั๋น ตางเมืองเป้าเมืองฝาง เจียงแสนเจียงฮายนี่ได้ยินเนาะ โอ้ บ้านเฮาแต่มีงานแล้วเฮ้ย แล้วก็ก๋านประกาศข่าวสารงานบุญนี่ก็เป๋นก๋านกระตุ้นเนาะ กระตุ้นก๋านทำบุญเนี่ย เปิ้นก็จะไปโฮมกิ๋นโฮมตานโฮมทำบุญกั๋น บ่ว่าจะเป๋นงานประเวณีเนาะ สรงน้ำพระธาตุก้าอี้ บ่ว่าจะเป๋นงานปอยหลวง โบสถ์วิหารก๋ำแปง เปิ้นปอยหลวง ปอยหลวงกั๋นอี้นะ หรือว่าจะเป๋นปอยหล่อเนี่ย ปอยหล่อนี่เซศพครูบาโล ส่งสการเลิกสาครูบาอาจ๋ารย์ตี้เปิ้นละสังขารไปผ่อนกหัสดีลิงค์ นกตั๋วใหญ่ตั๋วหลวง ตางโหนี่เป๋นจ๊าง ตางตั๋วเป๋นนก ตางหางเป๋นหงส์ ผสมผสานกั๋น เปิ้นปู๋จาศีลธรรมกรรมฐานของครูบาเจ้า ได้นอนหลังนกหัสดีลิงค์ก็เป๋นบุญนะเนาะ ศรัทธาเนาะ แต่ก็ซ้ำเตอเปิ้นก็บ่ใจ้ว่านกหัสดีลิงค์เสมอไปนะ เป๋นทรงธรรมาสน์สูงก้า จตุรมุขก้าอี้นะ เปิ้นก็จะมีไปเนาะ ศรัทธา แล้วก็เครื่องสังต่างๆ เนี่ย เป๋นอย่าง ผาสาทสร้อยวิมานคำนี่นะ บ่ใจ้ว่าถูกๆ เน่อ แปงนะ ศรัทธา เป๋นหมื่นเป๋นแสนเน่อ บางคนก็ว่า โอ้ ก็ไปยังแต๊ว่าล้ำเหลือของเผา ก็เปิ้นปู๋จาศีลธรรมกรรมฐานครูบาเนาะ เปิ้นอยู่กับเฮามาจ๋นเต้าต๋ายว่าเน่อนะ แป๋งสร้างห้าง แป๋งวัดวาอาราม แป๋งวิหาร โบสถ์โบสถ์ต่างๆ เสี้ยงเป๋นบ่ฮู้สักกี่ล้านเนาะ หมออี้ไปเป๋นสังเนาะ อันนี้ปู๋จา ปู๋จาสรีระร่างสังขาร หรือว่าปู๋จาศีลธรรมกรรมฐานครูบาไป อี้นะ ก็เป๋นก๋านเสียศพครูบาเนาะ เอาละเนาะ ศรัทธา วันนี้วันเสาร์นะ วันเสาร์เฮาก็จะมีกิจกรรมนี่กั๋นเนาะ ยกวัดมาบ้าน ต๋ามแบบเบาโบราณตี้ลุงเกยทำมา เฮาก็จะมีก๋านยกวัดมาบ้าน ก็วันนี้ก็หิมได้ออกเหมือนกั๋นเนาะ เกินน้ำไปหน่อย เน็ตมันมาว่า สังจั้นอี้เนาะ ปืดไหนก็แห้ว ปืดไหนก็แห้ว ถอดปลั๊กถอดสังก็ได้ กึ๊ดใจ๋ได้กำอู้ของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นว่าปิดคอมแล้วเปิดใหม่กั๋นเนาะ ปิดแล้วเปิดใหม่ เฮ้อ ขึ้นดีว่า โอ้โธ่ นึกว่าบ่ได้ออกแล้วไก๋ เอาละเนาะ ปู่จ๋ารย์พร้อมหรือยัง จะได้โยงขันน่ะนะ ถ้าพร้อมแล้ว เอาว่าพร้อมกั๋นเลยลุงเนาะ เดี๋ยวเฮาก็มาอู้กั๋นแถมทำกิจกรรมกั๋นเน่อ นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจฉะกัมมะ ยะถาพะเล ยะถามุละเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติรัตเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกะระวัง วะ อะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะ ติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะระติกัณหาตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสะมะนะ ปุเณวัง กะริสสะมะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน แล้วไปอย่างนึ่งแล้วลุงเอ้ย แล้วไปอย่างนึ่งแล้วนะ ต่อไปก็สุมาเข้าภิกขาหารเน่อ สุมาเข้าภิกขาหารเน่อลุงเน่อ นะมามิ ตุปะบุพพะราจะทะเน โอทะนะภิกขาหาระทะเน สะหะปะริวาระทะเน วะระทะขิณะเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะ วะ อะสัญจิจะ ปะมาเทนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพะราจะทะเน โอทะนะภิกขาหาระทะเน สะหะปะริวาระทะเน วะระทะขิณะเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะ วะ อะสัญจิจะ ปะมาเทนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน แล้วไปได้มันอย่างนั้นแล้วเอ้ย จ๋ำได้เออ จ๋ำได้เออ ว่าโวยไปก้า ปู่จ๋ารย์น่ะ ปู่จ๋ารย์ไปว่าโวยก้า ตวยมันแต๊น่ะ เอา ปู่ลามเอิ้นนำกำเหรอ ต่อไปก็โยงเข้าพระเจ้าเน่อ อิมัง โอทะนะปิณฑะทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน จบไปแถมอย่างนึ่งแล้ว โลงเอ้ย ต่อไปก็เป๋นกำสุดท้ายเน่อ อันนี้นะ เดี๋ยวได้ใส่บาตรกั๋นละ ตักบาตร ต่อไปก็โยงเข้าบาตรเน่อ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อไปเฮาก็จะได้ไปตั้งต้นขบวนแถวเน่อ จะใส่บาตรหยาดปกกั๋น ไปตั้งปู๊นตี้หน้าโฮงครูบาปู๊นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงสุภาพสตรีเตวดาอยู่แถวหลัง ตั้งอกตั้งใจ๋เน่อ เอา ขะโยม ขะโยม เกม เกม กะละมังถังเปนะ กะละมังถังเป ข้าวสอบกาบอย่างเนี่ย สมุไรข้าวสาร อำแก้วอำคำ มา อำจูเข้าไปไหน เอา มา มา สูเข้าไปหนูอยู่ในไปหนงงุ่มอยู่หั้นนะเบ้ย มันวานละอ่อนนะ คนเฒ่า แล้วก็เอาเสยไปนิมนต์ตุ๊ลุงทาเขาอยู่บุญโฮงปู๊นน่ะ ก่อนเปิ้นนิมนต์ก่อนลูก มันจะว่ามาดีๆ เลย มันจะนะ เปิ้นต้องไปนิมนต์ตุ๊เจ้า ตุ๊เจ้าเจ้าลุงโฮงเปิ้นไหว้พระเจ้าไว้ก่อน อะระหังสัมมา บุญโฮงก่อน แล้วก็เตียวลงมานี่ ลุงโฮงมา อ้าว ก่อนตี้จะใส่บาตรเน่อ โยงข้าวเจาะใส่เก้าใส่โหเกินเน่อ ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ เอาแล้ว ก็เยาะก็หย่องเน่อลงเน่อ ไปเสมือไปเหรียญถูกบาตรเน่อ แล้วก็ถอดแคป แล้วก็อันถอดหมวกเฮนะ เปื้อความเป๋นเคารพของครูบาอาจ๋ารย์ เดินโดยเท้าเปล่านะ ศรัทธาเน่อ จะไปอู้กั๋นดัง เอาตั้งใจ๋เน่อ สุโขโหมะไปใจ๋ๆ เน่อ สุโขโหมะไปใจ๋ๆ โอ้ย เข้ารุ่นบาตร แก้ว แก้ว ค่ำเข้าไปไหนอ่ะ ดาเวท ตุ๊ลุงทาเปียะ มาเถิงโกลาหลเดี๋ยวบอกเน่อ เปียะ ตังหน้าเปียะ เนี่ย ไปสองสามบาตรก็ติ๋ม สองสามบาตรก็ติ๋มบาตร เอ้ย คุณก็มานักแต๊นักว่า ตุ๊เจ้ามีสองสามก้อ แล้วมันนั้น มันบ่สมดุลกั๋น บ้านเฮามีศรัทธาเต้าใดเนี่ย 300 ป๋ายอะ แล้วตุ๊เจ้ามีกี่ตุ๊น ก็มีตุ๊ลุงทากับเณรสามป๋อม มันบ่สมดุลกั๋นนะได้ เออ มันไปกิ๋นเสี้ยง มันก็บ่ตกกระเบิดใส่นะ มันบุญเนานะ กิ๋นไปกึ่งปี๋มันก็บ่เสี้ยงเน่อ ตี้เปิ้นมาตานนะ โอ้ ของกิ๋นของตานหลวงเอ้ย เปิ้นตั้งใจ๋ทำปาณิตบรรจงขนาดนะ ปุโต ของดีมล้ำของงาม เปิ้นตึงมาตานเนาะ เปิ้นตานข้าวบาตร เวลาตานข้าวใหม่นึ่งก่อน แล้วไปเฝ้ากิ๋นเต๊อะ เอาไปตานไว้ก่อน เนี่ย ตานหื้ออี่ป้ออี่แม่เขาก่อน เปิ้นแป๋งไฮ่แป๋งนาหื้อเฮาเนี่ยเนาะ โอ้ ได้เห็ดนะ ได้เห็ดถอบมา ปุโต ลิตรนึ่ง 300 ก่อนเนาะตุ๊ลุงเนี่ย ลิตร 300 ก่อนนะ เอามาตานหื้อก่อน เอามาตานหื้อก่อน อี่แม่เขา อี่ป้อเขาเนี่ย เปิ้นมักเนี่ย ตุ๊ลุงทาก็อย่าปันป้อนนี่ ไปเถิงเมือเจ้าขอหื้อเป๋นข้าวงาย ไปฮอดเมือควายขอหื้อเป๋นแผ่นเสื่อแผ่นผ้า เดี๋ยวได้ไห้แล้ว เออ ก็แต๊ดูเนาะ เปิ้นตึงมาตานก่อนเนาะ โอ้ ว่านั้นเน็ตกาไอ้จันน่ะเนาะ คุ้มลิ้วอะ อ้าว ต่อไปยื้อแหมตุ๊ โอ้ เปิ้นก็เข้ามาเถิงในศาลงศาลาแล้ว พระสงฆ์องค์เณรนั่งอยู่แตนอาสน์สงฆ์ปู้นแล้ว ศรัทธาก็เข้ามาเน่อ เข้ามาในศาลาเน่อ นั่งระยะห่างหื้อหน่อย ไปหัวจู๋กั๋นนะฮ้ายเน่อ ไปลืมแมสนะ คุณหลวงคุณหลาย ไปลืมแมส ปวดโต พันธุ์ใหม่มันมา มันพัฒนานะ ฉะนั้นเฮาก็อยู่ระยะห่างนะ เอาผ้าปิดจมูกปิดหูดังเอเนาะ เมื่อมาเถิงแล้ว วันนี้ปี้หลายน้องนักเหมือนกั๋นเน่อ ศรัทธา วันนี้จะได้เจริญปอน จะได้เจิญป้อหลวงบ้านเฮาเนาะ ว่าผู้นำหมู่บ้านในกำนึ่ง เปิ้นก็มาทำบุญ ก็จะได้เจิญเปิ้นจิธูปจิเตียนเน่อเนาะ เอา ป้อลาม ป้อลาม ตั้งจุดเตียนชนวนตั้งมั่นไว้ก่อนเน่อ แล้วจะได้เจิญป้อหลวงจิเตียน เอาละ เจิญป้อหลวงเลยนะ ขณะนี้ก็ศรัทธาญาติโยมตังหลาย นั่งโดยอาก๋านอันสงบระงับ ฮับปากเน่อ จะไปอู้ก๋านเริ่มแล้วเน่อ ขณะนี้ป้อหลวงบ้านเฮาก่ำลังจิธูปเตียนปู๋จาพระรัตนตรัยนะ เรียบร้อยแล้ว ยอมือยกมือไหว้เน่อ น้อมจิตน้อมใจ๋เบนหน้ามาตางพระเจ้าไปเน่อ อ้าว ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลนี่ ป้อลาม ผู้สุมาเน่อ ผู้จ้วย เกณฑ์ขันศีลนี่ ตุ๊ลุงทากำนะ เมื่อว่าเกณฑ์กั๋นแล้วเนาะ ต่อไปก็จะได้ฮับศีลเน่อ เอา ปู่จ๋ารย์ ว่าไปเลย มันหล้าแล้ว ต้องแตนเหมือนขา เดี๋ยวเปิ้นจะไปมัดหอมกั๋นอยู่ แม่เพ็ญก็จะไปใส่ลำไยก็อยู่ เอาเลย ต่อไปเฮาจะได้เอาศีลเน่อ ว่าพร้อมกั๋นไปเลยนะหลวงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุขติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาเหย ตุ๊ลุงทาก็ได้ปันศีลไปเป๋นตี้เรียบร้อยเนาะ ขอศรัทธาญาติโยมกำไว้ เก็บไว้หื้อมั่นเน่อ ไปเสียมันหาย กั๋นหายหม้อข้อสองข้อก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปันแถมเน่อ นะ ก็ 3 วัน 7 วันนี้เฮาก็มาฮับศีลในเตื้อนึ่ง อี่ป้ออี่แม่เขาไปวัดไปวาบ่ได้นะ เฮาก็เอาเนี่ยนะ ตึงมีวันนึ่ง จะ 7 วัน วันเสาร์เฮาก็มาปะกั๋นแถมกำนึ่งนะ อันนี้สมมุติเฮาไปวัดดูเนาะ ลุงเนาะ สมมุติเฮาไปวัดนะ อ้าว ก่อนอื่นนั้นก็ตุ๊ลุงก็จะสวดนะ พญานกยูงทองไว้ก่อนเน่อ แคล้วคลาดปลอดภัย ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางน้ำตางเฮือ ไปตางบกตางอากาศ ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตางเน่อ ลูกหลานเน่อ เพราะว่าพญานกยูงทองเนี่ย เปิ้นจะไปออกล่าหาเหยื่อในเถื่อนในป่านี่ เปิ้นจะต้องบทสวดบทนี้เน่อ อุเตอะเปนี่นะ ผู้ต๋นนายพรานตกบ่วงเนี่ย ใส่แฮ้วก็ต๋าม ใส่คุบก็ต๋ามนะ ใส่เกิ้งก็ต๋าม มันตึงบ่ติดสักเตื้อ เพราะว่าเปิ้นสวดบทนี้นะลุงเน่อ อุเตตะยัญจะ ขุมา เอกราชา หริสวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตา วิหาเรมุ ทิวะสัง เย พรหมานะเวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจะ ขุมา เอกราชา หริสวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตา วิหาเรมุ รัตติง เย พรหมานะเวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกะปะยีติ โมระปะริตตัง เอาแล้ว สวดพญานกยูงทองแคล้วคลาดปลอดภัยเน่อ ศรัทธาเน่อ ภัยจากราชภัย โจรภัย มนุสภัย โควิดภัย ใจ้บาลีก็โควิดภัยเนี่ยเนาะ ก็ขอมันแคล้วคลาดห่างไกลจากโควิดต่างๆ เนาะ ภัยตังหลายเนี่ยก็อันตรธานหายไป แต่ว่าจะไปประมาท กาดจะไปตกนะเนาะ ต่อไปหยังแหมตุ๊ โอ้ ก็อันนี้ก็เฮาก็จะไหว้กุณโลมอันนี้นะ แล้วก็จะมาอิตังวันตากั๋นเป๋นลำดับต่อไป อ้าว ตุ๊ลุงจะว่ากั๋นเน่อ ไหว้กุณโลมนะ สาธุ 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 ข้าขอยกมือ10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ข้าขอนมัสการไหว้คุณพระปิตา21 คุณพระมารดา12 คุณพระแม่โพสพ39 คุณพระพุทธเจ้า56 คุณพระเจ้า30 คุณพระธรรม 38 คุณพระสังฆเจ้า14 คุณอาจ๋ารย์10 คุณกรรมฐานแปด คุณไฟหก คุณลมเจ็ด คุณพระแม่ธรณี21 คุณแม่น้ำคงคา12 กุณอักขระ 33 กุณศีลห้า มี 11 กุณศีลแปด มี 12 กุณศีล 10 มี 21 กุณจตุปริสุทธศีล มี 27 กุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่งรวมเป๋นเก้า กุณอาสาสะปัสสาสะนิสสาวาอาสะ กุณพระวิหาร 84,000 หลัง กุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายขออาราธนาคุณพระเจ้าตังหลาย เหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขารปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพาน คือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานังปะระมังสุขัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ไหว้กุณโลมแบบย่อเนาะ ก็จบลงไป ต่อไปหยังแหมตุ๊ ปู่จ๋ารย์ ก็จะแผ่เมตต๋าอันนี้ ก่อนจะแผ่เมตต๋าหื้อสัพพสัตว์ตังหลายแผ่หื้อตั๋วเก่าเองก่อนเน่อ เอาว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อะเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อะนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด อันนี้เป๋นกำแผ่เมตต๋าหื้อกับตั๋วเก่าเฮานะลุงเน่อ นะ ต่อไปแผ่หื้อสัพพสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรหยัง สัพเพสัตตาหมดอะนะ สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้เป๋นก๋านแผ่เมตต๋านะลุงเน่อ เอาปิ่นไทยแหมกำลอ ปู่จ๋ารย์ เอา ปู่จ๋ารย์ เอาปิ่นไทยกำลอ แหม ปู่จ๋ารย์เอาละ ข้าพเจ้าขออุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาลถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมและนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ นี่ อันนี้แบบไทยลุงเน่อ แบบไทย หยังแหมตุ๊ หยังแหม ปู่จ๋ารย์ โอ้ ก็เอาหยาดน้ำมานี่ไหน เนี่ย จะหยาดน้ำนะลุงนะ เอาหยาดน้ำ อิทัง ยังกิญจิ นะลุงเน่อ เพราะว่าเฮาจะได้แผ่บุญหื้อหมดอะนะ แผ่ไปหาหมดอะ แล้วก็เฮาก็จะมีวันตาเนาะ วันตาน้อย วันตาหลวง สุมาคารวะครูบาอาจ๋ารย์ เอาว่าพร้อมกั๋นไปเลยนะ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิทัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาละ หยาดน้ำไปเรียบร้อย ศรัทธา สุดท้าย วันตาพระเจ้าเน่อ วันตาหลวง วันตาเม พุทธัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ อะระเม ภัททะสีมายัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะรัตติติตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักกะลัง สัตตานาคะโลเก เทวะโลเก พรหมโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุราสีติสหัสเส ธัมมะขันเท สัพเพ สังปาทะ เจติยัง อะหัง วันตามิ สัพพะโส ผิดไปพ่องกำหูนี่ ผสมผสานกั๋นได้ ตึงเจียงใหม่ละปูนเนาะ ต่อไปก็วันตาตุ๊ลุงทาเน่อ วันตาครูบาอาจ๋ารย์พร้อมตึงสามเณรเน่อ ว่าพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา กะตัง ปุญญัง โอ้ ผิด เดี๋ยวก่อนเน่อ ลุงเน่อ เดี๋ยวก่อนเน่อ หือ อี้ก็มีหรอ โอ้ ปาลุงต๋ายน้ำตื้น พระเอกต๋ายต๋อนจบเนี่ย ก้อยก้อม ตึงนี้ยังผิดอยู่อ่ะ ปู่จ๋ารย์ เอ๊ะ ปลดต๋ำแหน่งเนี่ยก้า ไม่ตั้งใจ๋ก้า วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตะปัง สามินา กะตัง ปุญญัง ไมหัง ตาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 สายเตียนส่องเนียงบางบ้าน แสงความเลิศล้ำ ได้ในลาแลนา สาวจันทร์ สอดส่องส่องไป ตันสบายไหว ไปโสภี แสงทางส่องมาไป จินตนอนแสงสาดสะท้อนส่องส่องส่องน้อย โสภี เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกไป พักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อเนาะ ในชั่วโมงตี้สองนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ในเวลาขณะนี้ก็เป๋นเวลาอยู่ 4 โมงกับแถม8 นาที ศรัทธา วันเวลาโวยเนาะ ตี 4 กับ 8 นาทีแล้วเน่อ บางคนก็ตื่นมาแล้วก็บ่ลุกเตอ มันเจ๊ามันหนาวเอ้ยเนาะ อากาศก็ปอดีเน่อวันนี้นะ แต่ว่าหนาวแต่ว่าก็บ่หนาว มันเย็น บางพ่องก็ลุกขึ้นมาละ เยียะก๋านบ่หลับต๊อบแต๊บนี่ บางคนก็ลุกมาแล้วก็ปฏิบัติเจ็ดหอเจ็ดเฮือนไปนะ นึ่งข้าวเป่าไฟไป สู้ชีวิตของวันใหม่ มีบุญแถมวันได้มีลมหายใจ๋เนาะ วันนี้เป๋นวันเสาร์ มะแลงบึดนี่ 6 โมงเถิง 2 ทุ่ม ตุ๊ลุงก็เข้ารายก๋านต๋ามปกติอยู่เน่อ มะแลงบึดนะ 18 เถิง 2 ทุ่มเนาะ ก็ได้เสาะหาธรรมมาเตสน์กำสังฆะเนาะ ก็ว่ากั๋นไป โอ้ ต๋อนนี้ไปก็จะเอาอันนี้มาว่ากั๋นเน่อ ศรัทธา กาลามสูตร เจอหยังสิ่งตี้ควรเจอไป เจอไปเลย เปิ้นว่านะ ซั้นเต๊อะก็ข่าวแต๊พ่อง บ่ข่าวแต๊พ่อง ในโทรศัพท์เฮานี่มันมีหมดอะ หาว่าข่าวป๋อมน่ะมันลงไปเลยอะนะ AI กำสังพู้นเนาะ หาว่าปิดต๋ำนานของเชฟบะนะ มันก็ว่าไป แล้วก็นะ ข่าวแต๊ก็มีนะ ข่าวชั่วลงฟรี ข่าวดีเสี้ยงตังค์นะ อันนี้เป๋นกาลามสูตรเนาะ พระพุทธองค์ทรงสอนหื้อเจอโดยสติปัญญาเน่อ เจอโดยสติปัญญา แล้วก็ใคร่ครวญหื้อฮู้แน่ชัด แล้วจึงเจอนะ เปิ้นบ่หื้อเจอโดยความงมงายนะ เพราะว่าแม้พระธรรมเตสนาของพระพุทธองค์ก็ยังทรงมุ่งหื้อเจอโดยปัญญาดุจเดียวกั๋น นี่ ทรงวางหลักกำสอนโภคกรามะ หื้อพิจารณานะ ในก๋านเจอไว้10 อย่าง เรียกว่ากาลามสูตร ข้อตี้นึ่งเปิ้นว่าหื้อ ข้อตี้นึ่งเปิ้นว่าอย่าได้เชื่อ อย่าได้เจอโดยก๋านฟังต๋ามๆ กั๋นมาเนี่ย ฟังกั๋นมาเนี่ย ไป ต๋ามๆ กั๋นมาเนี่ยนะ ข้อตี้สอง อย่าได้เจอโดยลำดับสืบๆ กั๋นมา นี่ ข้อตี้สาม อย่าได้เจอโดยความตื่น ว่าได้ยินมา ได้ยินว่าอย่างนี้นะ ได้ยินมาว่าอย่างนี้นะ ก็เจอเปิ้นไปเนาะ ข้อตี้สี่ อย่าได้เจอโดยก๋านอ้างต๋ำรา นี่ ข้อตี้ห้า อย่าได้เจอโดยเหตุนึกเดาเอา นึกเดาเอาหั้นน่ะ เฮาพิจารณาก้าเองน่ะ ข้อตี้หก อย่าได้เจอถือโดยนัยยะคือคาดคะเนเอา นี่ คือความใจ๋ ข้อตี้เจ็ด อย่าได้เจอถือโดยความตรึกตรอง โดยความตรึกต๋ามอาก๋าน นี่ ข้อตี้แปด อย่าได้เจอถือโดยเจือว่าผู้พูดสมควรจะเชื่อได้ นี่ โอ้ เปิ้นก็แน่ก้าเนาะ เปิ้นก็คุณแต๊คุณว่า เฮาก็เจอไปน่ะ ข้อตี้เก้า อย่าได้เจอโดยชอบใจ๋ว่าต้องก๋านต๋ามลัทธิของตน นี่ ต่อไปข้อตี้ 10 อย่าได้เจอถือโดยความนับถือว่าผู้นี้เป๋นครู เป๋นอาจ๋ารย์เฮา เป๋นญาติปี้น้องเฮา เอ้ยน่ะ เฮาจึงเจอ อันนี้ก็เป๋นอย่างอี้นะ อย่าเจอหยังโดยง่ายๆ ความเชื่อนะ ก็คือประกอบโดยสติปัญญา เปิ้นว่านะ เอานี้มาว่าก้ำเกินซะดาเนาะ อันหยังอันน่ะ เปิ้นว่าได้จากงานศพพ่องน่ะ มันมีอยู่หกข้อนะ ข้อตี้นึ่ง เปิ้นว่าได้ไปแสดงความเคารพต่อผู้ต๋ายเนี่ย ก็เฮาไปหันน่ะ กั๋นเฮาไปนะ เดี๋ยวก็เฮาก็ไปหยิบวางพ่องก้า ไปไหว้พ่องก้า ไปจุดธูปพ่องก้า กายกรรม วจีกรรม มโนกรรม ขอเป๋นอโหสิกรรม ยำตี้ต่ำ ยำตี้สูง หื้ออโหสิกรรมเน่อนะ ไปสุมาคารวะเนี่ย ด้วยความนับถือผู้ต๋าย ข้อตี้สอง อย่าหันใจ๋ว่า ได้หันใจ๋ต้านเจ้าภาพเนี่ย โอ้ ไปปลอบใจ๋เจ้าภาพ ไปหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นอี้นะ ข้อตี้สาม ได้ซึมซาบสัจธรรมเนี่ย เมื่อค่ำยามคืน เปิ้นก็จะนิมนต์ตุ๊เจ้ามาเป๋นองค์เตสน์ เตสน์งานศพก็บ่มีหยัง อนิจจัง ทุกขัง อนัตตา หรือว่าเกิดแก่เจ็บต๋ายเอ๊ะกะ นะ ได้ฟังแล้วสัจธรรมซึมซาบเข้าในจิตในใจ๋พ่องเนาะ ข้อตี้สี่ ได้หม่ำข้าวตุ้ม เดี๋ยวก็ว่าหลายเตื้อละ เปิ้นจะมีดูของว่างอะ พักเบรกเปิ้นจะมีดู โอวัลตินก้า ข้าวตุ้มก้า เอี้ย กระเพาะปลาก้าเนาะ มันตอนดึกมันมีเนาะ เตียธรรมจบแล้วเปิ้นเร่งกั๋นละไอ้น่ะ ข้อตี้ห้าว่าได้ชื่นชมของชำร่วย ของชำร่วยก็เปิ้นตึงแจกดู เปิ้นว่ามีสะเต๊อะก็พวงกระแจพ่องก้า ปากกาพ่องก้า ยาหอมสะแหล่งพ่องก้า ยาหม่องก้า มันตึงมีนะเนาะ ข้อสุดท้ายตี้หก ได้รวยทางลัดนี่ บางทีก็เอาอายุเปิ้นเนี่ย โอ้ย ติ๋มเป้าเฮ้ย มันไม่สอดต๋ากวยนะหลวงเนาะ จะไปจื้อมันเต๊ก็บ่ค่อยได้ นี่ไปงานศพ แถมแบบเนาะ ไปงานศพแถมแบบเป๋นจาใด ไปงานศพ อันนี้เป๋นอันเรื่องตลกนะเนาะ เปิ้นว่าเอาโมนก้าเนาะ ไปงานศพเพราะอะไร ได้อะไรบ้างเนี่ย ไปหื้อเจ้าภาพหันหน้า นี่ ไปถ้ากิ๋นเหล้า ไปเฝ้าวงไฮโล ว่าไปโชว์เสื้อผ้า ไปถ้าเอาบุญ อันนี้ดีเด้อ ไปถ้าเอาบุญ ไปอุดหนุนเจ้าภาพ อันนี้ก็ดีเนอะ อุดหนุนเจ้าภาพ ไปกิ๋นลาบไก่แจ้ง อันนี้ก็ดีเหมือนกั๋นนะ อิ่มต๊องนี่ ปี้น้องแฮ่นแจ้งโลด อยู่กั๋นแฮ่นแจ้ง ซาเดิกบ่า ไปถ้ากิ๋นลาบไก่แจ้ง ไปมาแกล้งเป๋นเกิบเนี่ย มาเป๋นรองเท้าโลด โอ้ นี่มันใค่ดีเนอะ มาจ้วยเสิร์ฟอาหาร เออ ดีก่ะ อันนี้นะ มาผานเจ้าภาพ เอาบ้านลิ้นอยู่เค็งบะ บ้านนี่จะลาบจีน บ่เจ้าเค็งบะ มากราบศพ เออ อันนี้ดีอะ มาหลบๆ หล่อๆ มาผ่อเมเจ้าบ้าน มาต๋ามประเพณี มาจีบแม่โคดู มาโมกิ๋นเหล้า มาเฝ้าเอาแก๋ง มาแยงผ่อปอแม่หม้าย นี่ ปอหม้ายแม่หม้ายนั่นก็มาส่ายบ่าส่ายแฮง มานั่งสะแกงส่ายขา ว่าดู เออ จบซะดา เออ มันเป๋นอันกำโมนกำงันมาแล้วเนาะ แต่ความจริงก็บ่มีอย่างอั้นเนาะ เป๋นอย่างอั้นคงจะบ่มี ศรัทธาญาติโยมตังหลาย ก็ว่ากั๋นไป ต๋อนนี้ไปตุ๊ลุงจะเอาอันคติกำสอนของหลวงปู่ขาวอนาลโย วัดถ้ำกองเพลนี่นะ เปิ้นจะเล่าเรื่องหยังตุ๊ เปิ้นจะเล่าเรื่องเปรตงูเหลิมนี่ แล้วก็แถมหลายเรื่องนะ ก็เฮาก็ลองฟังผ่อเนาะ เปรตงูเหลิม เพราะความโลภกับเปรตแม่เสือความโกรธแน่ โลภโกรธนะ เป๋นจาใดลองฟังผ่อเนาะ ความโกรธ ความโลภเป๋นเหตุหื้อคนเฮาเนี่ยทำกรรมชั่ว คันต๋ายไปแล้วก็เป๋นเหตุแห่งก๋านไปตกหม้อนรกก้ายเนาะ นะ ในตางพระพุทธศาสนาของเฮานี่นะ ปอป๊นจากนรกมาแล้วก็ได้มาเกิดเป๋นเปรต เฝ้าทรัพย์สมบัติอันหวงแหนของตนไว้นะ คนก่อนนี่เปิ้นมีธนาคารเนาะ ไปฝังตี้จุมโปกพ่องก้านี่เนาะ เอาไปฝังดินไว้ก้านี่ ต๋ายแล้วก็ไปปะเหเววน ไปเป๋นงูพ่องก้านะ จะเข็บแมงป่องพ่องก้าเฝ้าทรัพย์นะ ตี้เก็บไว้ ฝังไว้ ฝังเอาไว้ เช่น เปรตงูเหลิม นี่ เปรตงูเหลิมนะหลวง นอนคดอยู่อะนะ เปรตงูเหลิมนี่นอนคด เฝ้าสมบัติบ่ได้ไปไหนมาไหนวะ เพราะความหยัง เพราะความโกรธทำหื้อคนเสียคุณ ก๋ายเป๋นคนชั่ว เช่น ไปฆ่าคน เปื้อเอาทรัพย์สมบัติของเปิ้นพ่อง ไปฉ้อไปโกงเปิ้นพ่องไอ้น่ะ เปื้อผ่อนคลายความโทสะของตน ไปฆ่าเปิ้นเนี่ย เพราะว่าความแค้น ไปเผาบ้านเผาจองเปิ้นน่ะ ไปเผาบุคคลอื่นนะ เผาบ้านเผาเฮือนคนอื่นนะ บางคนก็ไปทำบุญ ทำบุญ แปลว่าไปทำบุญทำตานกั๋นใหญ่โตมโหฬารน่ะ เป๋นเจ้าภาพทำบุญใหญ่โตมโหฬาร แต่เสียเพราะความโกรธ ความมีโทสะเนี่ย มีความโทสะ ความโกรธมันไหม้กุศลผลบุญจ๋นหมดสิ้น นี่ เปิ้นว่าเมื่อหมดบุญหมดกุศล บาปก็พลอยทวีคูณขึ้น ผลตานก็หนี ผลศีลก็บ่มี ผลภาวนาก็หนีเข้าป่าไปหมดว่ะ ต๋ายแล้วก็ได้ไปบังเกิดเป๋นเปรต แต่บ่ใจ้เปรตงูเหลือมนะ อันนี้ แต่ก๋ายเป๋นเปรตเสือว่าหั้น เพราะหยัง เพราะความโกรธ นี่ เปรตเสือนี่นะ ตั๋วเป๋นคน ปากมีโหนดเหมือนเสือว่ะ มีตี๋นมีเล็บเหมือนเสือ เหมือนกับเสือจริงๆ อี้ดอก หลวงปู่ขาวอนาลโยเนี่ยเปิ้นถามเปรตนะ เปิ้นถามเปรต ทำไมหรือคุณโยมจึงเป็นเสือ เนี่ย ทำบุญจนจะหมดตัวอยู่แล้ว เปิ้นถามไว้น่ะเนาะ เปรตเสือนั่นก็ตอบว่า ดิฉัน โอ้ เป๋นแม่ญิงเปรตเสือนะ ดิฉันโกรธมาก เนี่ย เมื่อความโกรธเข้ามาครอบงำเลือดขึ้นหน้าแล้วก็ มันออกอยู่ตี้หน้าต๋า เนี่ย หน้าต๋าแดงก่ำนะ ดิฉันมองบ่หันใผเลย ด่านะ บ่โต้ ด่าตุ๊ ด่าเจ้า ด่าพระ ด่าเจ้า เปิ้นว่านะ ด่าข้าราชบริวารหมด ด่าลูก ด่าหลาน ด่าผัว ด่าลูก ด่าเจื้อจาติ ขกุลมูลญา ขุดมาด่าหมดว่าดู เพราะความหยัง โทสะ ความโกรธ นะ ของตี้เฮาเกยเคารพนับถือมีคุณค่าแต่ก่อนเก่ายกขึ้นมาด่าจ๋นหมดสิ้น ดู เปรตเสือนี่นะ แล้วเป๋นเพราะหยัง ความโกรธตั๋วเดียว ความโกรธตั๋วเดียว ไม่ต้องสงสัย นกแก้วว่า ไม่ต้องสงสัย ทำหื้อดิฉันหมดความดีไปเลยนะ คืออริยทรัพย์ ต๋ายไปแล้วก็บังเกิดเป๋นเสือ เป๋นเสือ เสวยทุกขเวทนา เป๋นเปรตเสืออยู่อย่างนี้แหละ นี่ เปรตแม่เสือกับเปรตงูเหลือมนี่มันต่างกั๋นว่า เปิ้นว่านะ เปรตงูเหลือมเป๋นจะใด เปรตงูเหลือมนี่มีทรัพย์สมบัติฝังเอาไว้ แล้วก็ไปเฝ้า เฝ้าอันขุมทรัพย์ว่าหั้นว่านะ เป๋นปู่โสมเฝ้าทรัพย์นะ ก็ยังมีความสุขอยู่อะ แล้วก็ได้ยินดี ยินดีในทรัพย์สมบัติ แต่เปรตเสือนี่บ่มีอะหยังตี้จะเฝ้า เพราะความโกรธเผาหมด เผาหัวจิตหัวใจ๋นะ เผาตั้งหัวใจ๋เปรตหื้อได้ฮ้อน ร้อนดั่งไฟสุม นี่จบนะ หลวงปู่ขาวอนาลโย วัดถ้ำกองเพล อันนี้เปิ้นเขียนมาไว้อี้เนาะ ขอบคุณแม่เดือนเพ็ญเน่อ เปิ้นส่งมา แม่เดือนเพ็ญ ทิมหว่าง หนองห้า น้ำบ่อหลวงนะ อันนี้ก็ส่งมาเนาะ อ้าว ต่อไปอันนี้ตุ๊ลุงก็จะเอาอันนี้มาว่าทำกั๋น อันนี้เปรตเหมือนกั๋นนะหลวงเนาะ เป๋นเปรต โห วันนี้ยังมีกะผีเปรตจั้น ฟังเอาหมดนะหลวงเนาะ ฟังเอา แต่มันมีแอบแฝงความจริงนะ ศรัทธา เปรตนี่มันจะมีอย่างเดียวนะ เปรตดิบก็มี เนี่ย เปรตสุกก็มี เปรตดิบก็คือคนเฮาเนี่ย เปรตหัวดำเนี่ยกะนะ เอ้า ครูบาหลวงเปิ้นเล่าไว้หรอก อันนี้เป๋นอันนิทานชาดกมาในธรรมเนาะ เปรตสุกร แน่ หมูก็เป๋นเปรตว่ะ เป๋นเปรตหมูน่ะ เออ เป๋นอย่างอั้นนะ เดี๋ยวก่อนเน่อ ตั้งหลักดีๆ ก่อนเน่อ เปรตสุกรมีความเป็นมาอย่างไร นี่ มีเรื่องเล่าหื้อฟังว่า ยังมีพระมหาเถระอยู่สองต๋นเน่อ อยู่สองต๋นอยู่วัดเดียวกั๋นแห่งนึ่งนะ ต้านตังสองก็มีความฮักใคร่กั๋น ซึ่งกั๋นและกั๋น เอื้อเฟื้อเผื่อแผ่กั๋น เปิ้นมีอยู่สองต๋น เณรก็มีนะ โดยข้อปฏิบัติ และก็ศีลาจารวัตรเป๋นต้น ฮักกั๋นแปงกั๋น ดุจว่าเป๋นปี้เป๋นน้อง โลมมารดาเดียวกั๋นมา ว่านะ เอโก ยังมีอยู่หั้นวันนึ่ง มีพระอาคันตุกะ นี่คือตุ๊เจ้าต่างอื่นต่างแดน มีพระธรรมกถึก ธรรมกถึกนี่เป๋นองค์เตสน์นะ เป๋นนักเทศน์นะหลวงเนาะ เป๋นนักเทศน์นะ นักเทศน์ อยู่ต๋นนึ่งเข้ามาสู่อาวาสหั้นนะ อยู่มาตี้วัดของตุ๊ หลวง ท่านตังสองน่ะ โอ้ มาหันพระมหาเถระตังสองนี่มีลาภสักการะศรัทธามาตานอยู่ใจ๋ๆ นะ บึดก่อตึงนึ่งมา บึดก่อตึงมาเนี่ย ขออัน หันลาภสักการะแล้วโด หันเหตุแล้วนะ สาธุเจ้าตี้เปิ้นเป๋นอันธรรมกถึก เป๋นนักเทศน์นี่นะ ก็ครั้นอยู่มานะ ก็มาหันว่า โอ้ ความอิจฉาเนาะ ใค่มาอยู่ตวยนะ ขออาศัยอยู่ตวย ก็มาอยู่ตวย ตุ๊ลุงเขาตังสองเนี่ยเปิ้นมีเมตต๋าตวยอยู่ ครั้นอยู่มาเข้ามาเข้า เกิดความอิจฉาเปิ้นนี่ อิจฉาเปิ้น โห สองต๋นนี่เป๋นตั๋วกั้งตั๋วบังเฮาดู เฮาจะต้องยุแยงตะแคงโล เฮาจะต้องยุยงน่ะ ตุ๊คำ ตุ๊แก้วเหลาขวาน ตุ๊ มันไปยุแยงเปิ้นน่ะนะ ยังสงฆ์ให้แตกจากกั๋นเนี่ย พวกเปิ้นม้างสังฆะนั่นนี่นะ เปิ้นเรียกว่าทำหื้อตุ๊เจ้านี่มันลุงโบสถ์เดียวกั๋น เปิ้นผิดพ้องหมองใจ๋กั๋นนี่นะเนาะ ยังสงฆ์ให้แตกจากกั๋นเนี่ยนะ ไปยุยงเปิ้นน่ะ ทำหื้อพระเถระตังสองเนี่ย แตกร้าวกั๋นว่าหั้น จากกั๋นไปวันนั้น เมื่อท่านตังสองนี่ก็จากวัดนั้นไปเฮนะ มาเพราะว่ามื้อตี้สามเนี่ย ระวังนะ มื้อตี้สามลง ต่างคนต่างไป แต่บ่ใจ้ไปตางเดียวกั๋นนะ ไปคนละตาง ต๋นนึ่งไปตางวันตก ต๋นนึ่งไปตางวันออกเหมือนกั๋นเนาะ ฝ่ายธรรมกถึกก็กำนี้ก็ปวดโต เปิ้นก็ อันศรัทธาก็แต่งตั้งเป๋นเจ้าอาวาสเลยหั้น เป๋นตุ๊ลุงแล้ว ก็เนี่ยปวดเสวยสุขอะกะ มาตอนใดก็เก็บเหรียญไปกั๋นเนาะ เนี่ยความอิจฉาเปิ้นนะ ส่วนว่าพระเถระตังสองหลังจากตี้จากกั๋นไปแล้วนะ มีหั้นวันนึ่งเปิ้นมีปอยหลวงกั๋นเนาะ ต่างต๋นก็ไปปอยหลวงกั๋นนะ ไปปะกั๋นตี้ในวิหาร เปิ้นเลยนิมนต์ฉันเพลเนาะ ตุ๊เจ้ามันนิมนต์ฉันเพลในวิหารเนาะ ตุ๊เจ้าสองต๋นนี่ตี้ฮักกั๋นนั่นนะ ตี้เปิ้นแตกร้าวกั๋นน่ะ ไปปะกั๋นในวิหารน่ะ โอ้ ถามไถ่หากั๋น เป๋นจะฮือพ่องจะอั้นเอกอะ โอ้ เป๋นว่าเดี๋ยวนี้เฮาโดนจุโดนหลอกแล้วเนี่ย ธรรมกถึกนี่ มันใส่ความแล้ว ผมบ่ได้ว่าเลยน่ะ ผมก็บ่ได้ว่าเลยน่ะ ปวดโต โดยแรงนึกเถิงความริษยาเนาะ นะ ทำหื้อเปิ้นได้ม้างออกกั๋นไป โอ้ สองต๋นละจึงปากั๋นปิ๊กมาตี้วัดเดิมว่ะ ปากั๋นไปขับไล่ตุ๊เจ้าธรรมกถึกเสียออกเสียจากนี้อันอาวาสอันนั้น ไล่หนีออกจากวัดเลยว่าหั้น แน่ ฝ่ายพระธรรมกถึกคือองค์เตสนั่นนะ ตุ๊เจ้าองค์เตสนั้นหลังจากตี้ทำลายเบญจขันธ์หรือว่ามรณภาพไปแล้ว ก็ไปบังเกิดในอเวจีมหานรก นี่ ยังสงฆ์ให้แตกจากกั๋นนะลุงเด้อ เสวยทุกขเวทนามาจ้านาน ประมาณแผ่นดินสูงมา 1 โยชน์ว่าเนาะ สูงมาโยชน์นึ่งนะ แล้วมาเถิงพระศาสนาของพระพุทธเจ้าของเฮานี่ ป๊นจากหม้อนรกแล้วก็มาบังเกิดเป๋นสุกรน่ะ สุกรคือหยังหลวง สุกรนั้นไซร้ก็คือหมาน้อย เพลงมันจะถูกนี่ สุกร สุกรนั่นก็คือเป๋นหมูอะหลวงนะ เป๋นหมูอะ เป๋นเปรตสุกร เป๋นเปรตหมู อยู่ตี้เขาคิชฌกูฏ มีร่างก๋ายนี่เป๋นมนุษย์นะหลวง โตนี่เป๋นมนุษย์สูง ใหญ่สูง 300 เซ็นว่าดู และมีศีรษะนี่เป๋นศีรษะสุกร มีหัวเป๋นหมู โตเป๋นคน นี่ หางขึ้นงอกออกมาตางในปาก โอ้ หางขึ้นออกตางปากว่ะ หางออกตางปากว่ะ โอ้ มีหมู่หนอนมอนซอนไซไหลเข้าไหลออกจากปากว่าหั้น ดู ครั้งนั้นพระวังคิสะเถระเจ้า เปิ้นกล่าวสรรเสริญสุภาษิตตี้ ในตี้เฉพาะพระพักตร์พระพุทธองค์ บุคคลกล่าววาจาอันใด ตี้บ่เบียดเบียนตนและบ่เบียดเบียนผู้อื่น วาจานั้นจื้อว่าสุภาษิตาวาจา เนี่ย กล่าวดี กล่าวดี กล่าวชอบ กล่าวเป๋นธรรมนะ นำมาซึ่งประโยชน์ในจาติหน้า จาตินี้แล้วก็จาติหน้าตวย แต่ว่าบุคคลใดตี้ เตียน มีวาจาอันบ่ย่อมเบียดเบียนผู้อื่นนะ แต่บุคคลกล่าววาจาอันใดย่อมเบียดเบียน หมายความว่าเบียดเบียนผู้อื่นแล้วก็ตนเองนะ วาจานั้นจื้อว่าทุพภาสิตานะ วาจากล่าวชั่วกล่าวฮ้าย บ่เป๋นธรรมตี้จะนำมาซึ่งประโยชน์ตนและผู้อื่น และก็ได้จื้อว่ายังพระสัทธรรมของพระพุทธเจ้านั้น หื้อเสื่อมเสียลงไป โดยพระพุทธองค์เปิ้นทรงตรัสไว้ว่า เปิ้นตรัสว่า ตรัสไว้ในเอกนิกบาตนะ ว่าดูก่อนภิกษุตังหลาย ภิกษุกล่าวสิ่งตี้บ่ใจ้ธรรมว่าเป๋นธรรมนะ คือหมายความว่าไปแป๋เปิ้นพุ้นน่ะ ไปกล่าวว่าอันใดเป๋นธรรม แต่บ่ใจ้ธรรมเน่อนะ แล้วไปกล่าวอันเป๋นธรรมว่า อันเป๋นธรรมว่าใจ้ธรรมนี่กะ ว่าอันหมายความว่าสีดำนะ บ่ใจ้เน่อ มันเป๋นสีแดงนะ เนี่ย มันปี๋นกั๋นนะ อันนี้เป๋นธรรมของพระพุทธเจ้าเนี่ย อันนี้บ่ใจ้ธรรมนะ คือว่าบ่ใจ้ไปอะนะ ดังนี้ก็ย่อมมีโต้ษเน่อ เพราะทำหื้อธรรมพระตถาคตเสื่อมเสียไปนะ บ่มีประโยชน์แก่คนตังหลายตี้ปฏิบัติ เพราะเหตุฉะนั้น ภิกษุตี้กล่าวบ่เป๋นธรรม ย่อมจะประสบทุกข์ในอบายภูมิทั้งสี่สิ้นกาลนาน ดังตี้จะได้เล่านิทานต่อไปนี้นะว่านะ เปิ้นบอกว่ายังมีพระภิกษุแถมต๋นนึ่งเน่อ จื้อว่ากัปปิละเนี่ย กัปปิละนี่นะ เปิ้นเป๋นพหูสูตเนี่ย เปิ้นว่าฮู้ธรรมมานักอะ พหูสูตนี่นะ ฮู้ธรรมมานักหลาย ฮู้พระไตรปิฎกแป๋ได้หมดอะ มีลาภสักการะมากมายว่ะ โอ้ย ศรัทธาญาติโยมก็ยกยอต่อฟ้ากั๋น ใผก็มาปัดปาดมาตานหมดอะ เพราะว่าเปิ้นเป๋นพหูสูตเนาะ ฮู้ธรรมนักอี้นะ ประกอบไปด้วยมานะทิฏฐิ โอ้ เปิ้นนั้นถือเนื้อถือตั๋วเน่อ มานะทิฏฐิครอบงำว่ะนะ มาครอบงำ คือตัณหามาครอบงำ ยังพระสัทธรรมหื้อพินาศเน่อ นี่คือเตสนาตลกคะนองว่าหั้น บ่ถูกต้องต๋ามพระบาลีตี้พระพุทธเจ้าเตสนา แล้วก็สิ่งตี้เป๋นธรรมกล่าวว่าบ่ใจ้ธรรมเน่อ นี่นะ สิ่งตี้บ่ใจ้ธรรมก็กล่าวว่าเป๋นธรรม ไอ้ว่านะ มันปี๋นกั๋นนะ กล่าววาจาหยาบจ๊าด่าพระภิกษุสามเณร นี่ เพราะว่าถือว่าต๋นนี่เป๋นผู้ฮู้ พหูสูตเนี่ยเนาะ มีความฮู้สูง ด่าหมดอะ พระเถระเจ้าก้านี่ สามเณรก้านี่ ด่าหมดว่ะ ด่าพระภิกษุสามเณรเจ้าตังหลาย เป๋นอันมากหลายนะ ครั้นพระกัปปิละภิกษุนั้นได้ทำลายเบญจขันธ์คือมรณภาพไป ก็ไปบังเกิดในอเวจีมหานรก เสวยทุกขเวทนาสิ้นกาลนาน นี่ ครั้นมาถึงศาสนาของพระพุทธเจ้าของเฮานี่ ป๊นจากอเวจีนรกแล้วก็มาบังเกิดเป๋นป๋าตะเภนทอง ป๋าตะเภนทองนะหลวง เกยฮู้จักเออ ป๋าตะเภนทองนะ อยู่ในแม่น้ำอจิรวดีนะ โดยผลวิบาก มีปากนี่เหม็นว่ะนะ ปากมันเหม็น ป๋าตั๋วนี้นะ โดยเหตุตี้จาติแล้วปางหลังเป๋นพหูสูต แต่ไปด่าพระภิกษุสามเณร แล้วก็ว่ากำหยาบจ๊าแก่พระภิกษุสามเณรตังหลายในจาติปางก่อนนะ ฝ่ายว่าป๋าตะเภนทองนั้นนะ ครั้นทำลายขันธ์ ก็กลับไปเกิดตี้อเวจีนรกตวย โดยโทษตี้ทำหื้อพุทธวจนะของพระพุทธเจ้านี่เศร้าหมองไป ว่ากล่าวอันใดดีก็ว่าบ่ดีเองอะ อันใดเป๋นธรรมก็ว่าบ่ใจ้ธรรมเองนะ ประมาณนั้นน่ะ เพราะฉะนั้นพระภิกษุตังหลายอย่าได้ประมาทเน่อ โดยสมเด็จพระสัมมาสัมพุทธเจ้านะ ติเตียนพระฉัพพวัคคีย์นะ พระภิกษุตังหลายกล่าววาจาหยาบจ๊าว่า ภิกขเว ดูราภิกษุตังหลาย จื้อว่าวาจาหยาบคายหื้อเกิดความพินาศบ่มีประโยชน์เลยนะ แม้ตี้สุดแต่สัตว์เดรัจฉานก็โกรธโดยกำหยาบจ๊านะ จึงจักนิทานนี้มาเป๋นอุทาหรณ์ จบ ศรัทธาญาติโยม อันนี้เปรตสุกรเนาะ เปรตสุกร กับป๋าตะเภนทอง จบลงไปนะลุงนะ จบลงไป เปรตสุกร ป๋าตะเภนทอง ก็เป๋นเรื่องเล่ามาเนาะ ต่อไปก็จะเอาอันนี้มาว่าหื้อกำนึ่งก่อน ผลงานสรรเล้าของอาจ๋ารย์บุญเพลินนี่กำเนาะ กำว่าเจ้า เจ้านี่มีหลายอย่างเนาะ ศรัทธาญาติโยมตังหลาย เอาเจ้าแรกก่อน เจ้าตี้เปิ้นไหว้นี่คือหยัง เจ้าอาวาส เจ้าอาวาสเนาะ เป๋นคน เป๋นอันเจ้าของวัดอะเนาะ เป๋นเจ้าอาวาส เอาไปไหว้ แล้วก็เจ้าตี้อาฆาตเนี่ยเป๋นหยังน่ะ โอ้โต้ เจ้ากรรมนายเวรแถมแล้ว เจ้าตี้อาฆาตผูกกรรมกระทำเวรเฮานี่นะ ฉะนั้นเปิ้นจึง กั๋นเปิ้นตานเนี่ย เปิ้นเขียนว่า อุทิศหื้อเจ้ากรรมนายเวรนี่นะ หื้อมันลดเวรลดกรรมเฮาพ่องนี่นะ แล้วก็เจ้าตี้มาเอาเลี้ยงติ๋มตี๋บ่ะนี่นะ เลี้ยงเพลก็คือเจ้าภาพ เป๋นเจ้าภาพ แต่ว่านี่ตี้อันวัดสันเจดีย์ริมปิง หนองป๋าสวาย ปี้หนานวีว่า โอ้ แต่ปี๋แล้วนี่ตุ๊เจ้าเหลืออะตุ๊ เอ้ยดอก ปี๋นี้สั่งขันโตกมา 30 อะ ตุ๊เจ้ามาบ่เถิง 20 เหลือจะนักอะ ปี๋หน้าจะเอา 10 ขันนั่นแหละ โอ้ ขันข้าวเหลือหลาย ตุ๊เจ้าเปิ้นมาตานแล้วก็ไปอะนะ เปิ้นจะอยู่ต่อกั๋นเนาะ แล้วก็เจ้าตี้กว้างใหญ่ขนาดก็คือเจ้าพระยา เนี่ย แม่น้ำเจ้าพระยานี่กว้างใหญ่นะ เจ้าตี้เฮาปู๋จาคือเจ้าตี้อะ ไปตี้ไหนก็ต๋ามเต๊อะนะ เฮาไปตกก๋างป่างาไม้ก่อน แต่กิ๋นข้าวก้ำยังก็ใส่ข้าวเจ้าตี้นะบ่ะ นี่ ปกปักฮักษาเฮาเนี่ย ไม่เชื่ออย่าลบหลู่ แล้วก็เจ้าตี้เปิ้นตำรวจนะ เจ้าตี้อันปะตำรวจแล้วหนีน่ะคือเจ้ามือ เจ้าตี้นับถือน่ะคือเจ้าทรง เนี่ย เจ้าตี้มีเงินเต็มถุงน่ะคือเจ้าสัว เนี่ย เจ้าตี้น่ากลัวคือเจ้าหนี้ โอ้ อู้กั๋นตบแข้งตบขา โอ้ อู้กั๋นใค่หัวละละ หันเจ้าหนี้มา ปุดโต้ มันตึงหน้าเผือดตั๋วเยอะ แล้วก็เจ้าตี้มีราศีน่ะคือเจ้านายคน เจ้าคนนายคนนะ เอาหื้อดีก่อนเนาะ ศรัทธา เอาหื้อดีก่อน ตุ๊ลุงจะประกาศข่าวสารงานบุญนี่ก่อนเนาะ หื้อครูบาอาจ๋ารย์นี่ก่อน ก็บ่มีหลายเหมือนเก่านะ ศรัทธาญาติโยม ข่าวสารงานบุญ ตุ๊ลุงเนี่ย ได้ประกาศข่าวสารงานบุญ ก่อน แต่ว่านี่ก็ขอขอบคุณเน่อ เปิ้นมีงานสรงน้ำ ประเพณีสรงน้ำอนุสาวรีย์ ฮูปเหมิน ฮูปหล่อเหมินของครูบาเฮือน สิริวิชโย เจ้าอาวาสองค์แรกบ่ะ แล้วก็ครูบาจันทร์ จันทวังโส เจ้าอาวาสองค์ตี้สอง ก็คือปุ้น งานสรงน้ำอนุสาวรีย์ของครูบาเฮือนเขากู่เนาะ เปิ้นสรงน้ำกู่ตี้วัดสันเจดีย์ริมปิง ตำบลหนองป๋าสวายนะ ก็แล้วไปเมื่อคืนแล้วนี่ก็เนาะ ตุ๊ลุงก็ไปนอนอันนี้คืนนึ่งนะ ก็ต้องขอกราบขอบคุณในเมตตาธรรมอาจ๋ารย์หลวงพ่อพระครูอินทวันทิพากร เปิ้นเป๋นเจ้าคณะตำบลหนองป๋าสวาย แล้วขอบคุณตุ๊ปี้ก๋วยตวยเน่อ ตุ๊ปี้อาจนี่ก็ถวายก๋านต้อนฮับแป๋งตี้หลับตี้นอนจะดี แล้วขอบคุณโฆษกจิตอาสาตวยเน่อ อดีต สอบต. เดช แสงคง หรือว่าคุณเกียรติขจร แก้วประกายพฤกษ์ โอ้ อันนี้เปิ้นก็ไปจ้วยกั๋น ปี้หนานสิงห์คำ ยะธาตุตุ้มตวย โอ้ คนนักคนหลายเน่อ ก็แล้วผ่านไปนะ ต่อไปก็ประกาศงานข่าวสารงานบุญ วันตี้ 13 14 กุมภาเนี่ยก็งานบุญหลายหลายตี้เน่อ 14 นี่เปิ้นถือว่าเป๋นวันแห่งความฮักเลยนะ ก็งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดป่าตองคันธาราม ตำบลตาดตุ่มเน่อ อำเภอป่าซาง เปิ้นจะมีทุกวันตี้ 14 กุมภานะ ตั้งมาต่อเมินพ่องอะ ในเมตตาธรรมอาจ๋ารย์ต้านพระครูสุคนธศีลวิมล เจ้าคณะตำบลตาตุ่ม เจ้าวัดวัดป่าต้องคันธารามเน่อ โอ้ มีก๋านมีงานคุณเต็มวัดเต็มวา เพราะว่าวัดอยู่ในชุมชน ตกวงก๋างอะเนาะ มาหันหมดเลย เป๋นเจ้าคณะตำบลตวยนะ ก็ไปกิ๋นไปตานกั๋นเน่อ มีซอหื้อฟัง ต่อจากหั้นก็ 14 15 กุมภา 69 ก็งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋เหมือนกั๋น ตี้วัดกุญชรติฏฐารามนะ วัดตาจ้างเก่าน่ะนะ อาจ๋ารย์ธรรมชัย วิสุทธาจาโรนะ แม่นนะกะ แต่ก็อ่านฉายาเปิ้นผิดก็สุมาตวยเน่อ ก็เปิ้นจะมีขึ้นนะ ในวันตี้ 14 นี่ก็มีก๋านทำบุญทักษิณานุปทาน 15 นี่ก็เป๋นวันโคตานโหวัดเข้า มีซอหื้อฟังตลอดวันเหมือนกั๋นเน่อ ต่อจากหั้นก็ในวันตี้ 25 26 27 28 นี่งานปอยหลวงเน่อ ปอยหลวง ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเฮานี่นะ เปิ้นจะมีงานปอยหลวง โอ้ เปิ้นแป๋งพระธาตุเจดีย์ดวงใหญ่เน่อ ว่าเมื่อแล้วนี่ก็ไปยกจอยอดฉัตรละ ก็เปิ้นจะมีขึ้นในวันตี้ 25 กุมภานั้น ก็เปิ้นก็จะได้สวดมนต์สมโภชพระธาตุ 26 ก็สมโภชวิหารนี่กะเนาะ 27 นั้นก็คณะพระสงฆ์เปิ้นจะไปเจริญพระพุทธมนต์ แล้วก็วันตี้ 28 นั้นก็โคตานเข้าเนี่ยเนาะ ตี้วัดใหม่หนองหอยเน่อ ไปผ่อวิหารหลวงบ่นะ โอ้โต อลังก๋านงานสร้าง เปิ้นก็สร้างแต๊สร้างวาเน่อ มีลิฟต์ขึ้นกั๋นเน่อ ใหญ่โตและโตงาม ในเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจเนี่ย เปิ้นเป๋นประธานในก๋านก่อสร้างห้างแป๋ง พระเณรเปิ้นก็ เณรเปิ้นแต่ก็มีกี่ตุ๊นะ แต่ตุ๊เจ้าเมื่อปี๋ 10 ปู้นเน่อ ตุ๊เจ้าเปิ้นหลายเนาะ บ่ลืมเน่อ 25 เถิง 28 งานปอยหลวงตี้วัดใหม่หนองหอย ตำบลสันติสุขเน่อ ต่อจากหั้นก็วันตี้ 28 นี่ก็มีปอยหลวงเหมือนกั๋นเน่อ 28 กุมภานะ ปอยหลวงศาลาเสนาสนะในวัด ตี้วัดสันข่วงคำ สันข่วงคำ ตำบลตาวังเป้า อำเภอสันป่าตอง ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสาธรวีรกิจ เจ้าคณะตำบลเน่อ เจ้าคณะตำบลท่าวังพร้าวนะ เปิ้นจะมีปอยหลวง ในวันตี้ 28 เน่อ 9 โมงก็พระสงฆ์เท่านั้นเจริญพระพุทธมนต์นะ งานนี้เปิ้นหื้อมีซอเด้อดู โอ้ คณะซอของสวิตเมืองฝางเด้อนะ ตุ๊ปี้ก๋านบอกนะ เออ แล้วก็มีมหรสพตวย ไปกิ๋นไปตานตวยกั๋นเน่อ จากหั้นก็มาวันตี้ 1 มีนานี่ก็ 69 1 มีนานี่ก็เปิ้นจะฉลองตราตั้งเจ้าอาวาส ในเจ้าอาวาสวัดหนองลัว หนองลัวนะ ตำบลยางคราม อำเภอดอยหล่อเนาะ ในเมตตาธรรมอาจ๋ารย์พระอธิการพงษ์เทพ วชิรานันโทเนาะ ตุ๊ปี้บอลนะ โอ้ ตุ๊ปี้บอลเปิ้นก็เข้ากับศรัทธาดีแล้ว เปิ้นก็มีจังฟ้อนนักเน่อ เปิ้นมีรถแดงหั้นนะ มีกิ๋นมีตานตี้หั้น เปิ้นเอาฟ้อนไป นี่ ฟ้อนแม่บ้านเปิ้นไปฟ้อน ตุ๊ปี้บอลนี่มีฝีมือในก๋านแป๋งดอกแป๋งโดงก้ากับตุ๊ปี้มนตรีกับทีมงานเปิ้นนะ แป๋งผ้าโบก้าต๋ามเต็นท์ต๋ามจังหั้นนะ มีก๋านมีงานครูบาอาจ๋ารย์เปิ้นก็จะไปจ้วยจิตอาสาโด ตุ๊ปี้บอล ต่อไปแถมงานนึ่งก็มีงานกุมภาเหมือนกั๋นเน่อ วันตี้ 18 เถิง 22 กุมภาพันธ์ 69 เปิ้นจะมีงานออกเมรุพระราชทานเพลิงศพนะ ในเมตตาธรรมหลวงปู่ต้านพระครูวิธานวรการ ครูบาตุ๋นเน่อ 80 ป๋ายเหมือนกั๋นเนาะ อดีตเปิ้นเป๋นเจ้าคณะตำบลบ้านเลิน แล้วก็อดีตก็เป๋นตี้ปรึกษาเจ้าคณะตำบลบ้านเลิน อดีตเป๋นเจ้าวัดวัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเลิน อำเภอป่าซางเน่อ เปิ้นจะเปิดศพในวันตี้ 18 แล้วก็พระราชทานเพลิงศพในวันตี้ 22 กุมภาพันธ์เน่อ ก็เมตตาธรรมอาจ๋ารย์พระครูรัตนสิริวัฒน์นะ เจ้าคณะตำบล พร้อมกับต้านพระครูภาวนาโสภิต ผู้ช่วย อันนี้ก็เปิ้นเป๋นด็อกเตอร์เนาะ เปิ้นเป๋นด็อกเตอร์ เปิ้นสอนกรรมฐาน มจร ด้วย แล้วก็ใผจะไปเปิดโฮงตานก็ดี ไปฮับสังก็ดี งานนี้เปิ้นงานใหญ่เนาะ งานปอยล้อนะ ปี้น้องบ้านเหล่าป้อเจ้าต๋าเขียวก็กว้างขวางเนาะ ก็ไปฮ่วมทำบุญกิ๋นตาน ตุ๊ลุงจะฮู้จักแถมตุ๋นนึ่งนะ คือตุ๊ปี้หมอ หรือว่าท่านพระครู ท่านพระมหาทองสุขอะนะ สิทธิสุรินทร์ เปิ้นอยู่ปู๊นอะ ตางกรุงเทพฯ ปู๊นนะ ก่อนนะ เปิ้นก็จ้วยตุ๊ลุงแป๋งอุโบสถจ๋นแล้ว เปิ้นก็จะมาอยู่ก้าเนาะ บ่ได้ปะกั๋นเมินน่ะ เจ๊หมอนเขาก้าเนี่ย เขยจู้เขาเนี่ยเนาะ มากั๋นหมดก้า แล้วต่อไปงานวันตี้ 14 เถิง 22 กุมภาพันธ์นี่ก็ประกาศของเปิ้นนะ งานออกเมรุประชุมเพลิงศพของอาจารย์ท่านพระมหาวิษณุ จารุธัมโมเน่อ อาจารย์มหาวิษณุนี่เปิ้นศิษย์เก่าวัดพระบาทเหมือนกั๋นเน่อ อยู่กับท่านมหาเขิดคำเหมือนกั๋นนะ ได้ปิ๊นปริญญาธรรมกั๋นก็ตี้หั้นตวย เปิ้นได้ละสังขารไปในวัย 54 ก็ได้นะ แม่นก้า แต่เปิ้นจะเปิดศพวันตี้ 14 กุมภาเหมือนกั๋นนะ วาเลนไทน์อะ แล้วก็ 22 เป๋นวันประชุมเพลิงศพ เปิ้นจะได้ลากมาปี้เน่อดอย วัดดอยสัพพัญญูปี้นะ ฉะนั้นก็ไปกิ๋นไปตานกั๋น อาจารย์มหาวิษณุนี่ โอ้ เปิ้นนั้นไปกิ๋นไปตานไหนก็ไป ธุระก๋านด้านตี้ไหนก็ไป ออกวิทยุตุ๊ลุงติดต๋ามฟังตึงวันอะนะ สวดมนต์ตึงวันอะเปิ้นนะ เปิ้นก็จะได้ออกเมรุประชุมเพลิงศพกั๋นต่อไปเน่อ ใผจะไปฮับสังก็ตึงวันก็ฟังพระปลัดสุรศักดิ์เปิ้นก็ประกาศตึงวันนะ แถมงานนึ่งวันตี้ 14 กุมภา 69 อันนี้เปิ้นก็จะมีตอดผ้าป่าสามัคคีเน่อ กองทุนของวิทยุนะ ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวาเน่อ โต้ อันนี้ก็เปิ้นได้วิทยุคลื่นใหม่เสียงดังฟังชัดนะ ของหลวงพ่อท่านพระครูสุจิตานุรักษ์ อันนี้เปิ้นก็ฮู้จิต เปิ้นนั้นตั้งสถานีตี้บนดอยหั้นนะ แผ่ผายกระจายเสียงไปตึงหมดอะ ได้ยินแผวปู๊นน่ะ เมืองป๊าวเป๋นบางส่วนนะ เป๋นคลื่นใหม่ 88.50 นี่นะ แต่เปิ้นก็ยังติดหนี้เปิ้นอยู่นะ เปิ้นจะตอดผ้าป่าวันตี้ 14 กุมภาเน่อ ต๋อนเจ๊า 9 โมงก็จะมีก๋านจ๋ำเริญพระพุทธมนต์ พระสงฆ์เก้ารูปตวยกั๋นนะ แล้วก็ต๋อนบ่ายก็ตอดผ้าป่า เป๋นทุนวิทยุกั๋นต่อไปเน่อ ก็ละแวกใก้เคียงก็ดี ตี้ไหนตางใดก็ดีนะ คลื่นสีขาว ปากั๋นไปร่วมกิ๋นร่วมตานเนาะ กับหลวงป้อเฮาเน่อ นี่เปิ้นก็ โอ้ เปิ้นก็มีความตั้งอกตั้งใจ๋เผยแผ่ธรรมตางวิทยุ ตุ๊ลุงก็ฟังตั้งแต่ 7 โมงเกิ่งเถิง 8 โมงนี่นะ ออกเถิงวันอะ แล้วก็แถมวันนึ่งเนาะ วันตี้ 14 กุมภา ตี้วัดนั้น ตี้วัดพระเจ้าอมรินทร์เน่อ เปิ้นจะมีตอดผ้าป่าสามัคคี เปื้อเป๋นก๋านตี้ว่าตานผ้าห่มพระธาตุตวย แล้วก็เทฐานหล่อองค์พระตวยเน่อ สมาชิกสกายร่วมใจ 60 ผู้ใหญ่ตังหลายก็ปากั๋นไป ร่วมทำบุญตอดผ้าป่ากั๋นตี้วัดพระเจ้าอมรินทร์ ตำบลสบแม่ข่า อำเภอหางดงเนาะ สมาชิกสกายร่วมใจ ตุ๊ลุงนี่สกาย 004 ก็บ่ได้ไปกับเปิ้นสักเตื้อ ต๋อนนั้นมาก็มี 1 เมษาปู๊นเน่อ ข้ามไปหน่อยเนาะ ก็เป๋นงาน 1 เมษา หรือว่า 31 มีนา 1 เมษา ก็งานประเพณีสรงน้ำพระธาตุ พระธาตุพบโชคทวีศรีสันเหมืองเน่อ วัดสันเหมืองนะ เปิ้นจะมีกู้ปี๋กู้ปี๋ ไปฟังน้ำฟังซอกั๋น ใผจะไปเป๋นเจ้าภาพฮับสังก็ 300 บาท ติดต่อตี้พระอาจารย์เน้นหลักเฮาเน่อ จะไปเปิดโฮงตานก็ดี ไปฮับสังก็ดี ก็เจิญกั๋นได้นะ ต่อจากหั้นก็ โอ้ วันนี้ 7 กุมภานี่ เปิ้นจะมีก๋านทำบุญอายุวัฒนมงคลสืบจะต๋าครูบาน้อยเน่อ เมตตาธรรมครูบาน้อยวัดศรีดอนมูลน่ะ หลวงพ่อก็ไป ต่อจากหั้นนี้ก็มีแถมงานนึ่ง 3 เถิง 8 มีนาเน่อ 3 เถิง 8 มีนานี่งานไหน อันนี้เป๋นงานป่อยหล่อทำแล้วลุงเฮ้ย งานป่อยหล่อนี่ก็คือปุ้น ตี้งานออกเมรุพระราชทานเพลิงศพนะ ในเมตตาธรรมพระครูโชติวรวัฒน์นะ อาจารย์วันชัย อดีตเปิ้นเป๋นเจ้าอาวาสวัดม่อนมหินศิลารามนะ เปิ้นได้ละสังขารไป เปิ้นจะออกเมรุพระราชทานวันตี้ 3 เปิดศพเนาะ แล้ววันตี้ 5 เปิ้นจะได้อังคาราธนาสรีระร่างอาลัยดวงวิญญาณของอาจารย์พระครูขึ้นนอนปราสาทเมรุไม้ แล้ววันตี้ 8 นี่เป๋นวันพระราชทานเพลิงศพนะ ม่อนมหินก็ตั้งอยู่ปู๊นก้าตี้ตำบลนครเจดีย์ อำเภอป่าซางนะ ในเมตตาธรรมอาจารย์ท่านพระครูสุวรรณศิลวิสุทธิ์นะ ตุ๊ปี๋บินเนี่ยเปิ้นเป๋นเจ้าคณะตำบลเนาะ ฝากประกาศตวยเน่อตุ๊ลุงเอ้ยนะ ตุ๊ลุงก็ประกาศหื้อเปิ้นเนาะ เป๋นกระบอกเสียงหื้อเปิ้น ก็ไปร่วมทำบุญส่งสการเลิกสากกั๋นเน่อ เพราะจะไปเปิด ไปฮับโฮงตานก็ดี เจิญกั๋นได้เนาะ ฮับโฮงตานหรือว่าไปฮับสังก็ดี งานศพตุ๊เจ้านี่เป๋นงานหน้าหมู่เน่อ เป๋นงานหมู่เฮาตึงหมด แล้วทำงานในงานป่อยหล่อเหมือนกั๋นเน่อ กำหนดการงานพระราชทานเพลิงศพท่านพระครูวิธานสาธุกิจนะ ครูบาสมบูรณ์เน่อ ปัญญาคำ อดีตนั้นเปิ้นเป๋นเจ้าคณะตำบลหนองปลาสะวาย และก็อดีตนั้นเป๋นเจ้าอาวาสวัดหนองสูน ตำบลหนองปลาสะวาย อำเภอบ้านโฮ่ง จังหวัดลำพูน หน้าเมรุชั่วคราวตี้หน้าวัดหนองสูนเน่อ เปิ้นจะเริ่มระหว่างวันตี้ 14 ถึง 21 มีนานะ โอ้ มีนาเท่าแล้วเน่อ 14 ถึง 21 มีนาเน่อ ปี้น้องตางบ้านโฮ่งลุงลี้ก็ดีนะ ไปโฮมในก๋านส่งสการเลิกสากกั๋นเนาะ ก็ยังว่าไก๋อยู่เนาะ ก็จะได้ประกาศรายละเอียดแหมกำนึ่ง ตึงใก้ๆ มาแหมกำเนาะ ใก้ๆ มาก็จะประกาศรายละเอียดแหมกำนึ่ง ฉะนั้นก็ศรัทธาญาติโยมตังหลายนะ งานมีไหนใก้ๆ ก็ดีนะ ในด้วยความศรัทธา ก็ไปโฮมกิ๋นโฮมตานโฮมทำบุญกั๋น งานปอยหล่อนี่นะ อาจารย์เบียร์นะ โฆษกเอก เปิ้นบอกว่า 10 งานปอย 10 งานปอยหลวงนี่บ่เต้าปอยหล่อ คนจะนักจะหลายเนาะ นะ แล้วก็อัน ตึงวันนี้เปิ้นก็ตั้งศพบำเพ็ญกุศลของครูบาอุ่นเน่อ พระครูบาอุ่นนี่เปิ้นอยู่วัดโฮงโงนะ เปิ้นจะทำบุญสัตตมวานวันตี้ 9 ก็หาได้ แล้วก็แก้ข่าวเนาะ วันนั้นว่าผิดไป ครูบาอุ่นนี่เปิ้นมีอายุเถิง 97 เน่อ 97 ปี๋นะ ศรัทธาญาติโยม วันนั้นก็ว่าผิดไป ก็ไปกิ๋นไปตานกั๋นเน่อ ไปทำบุญสัตตมวานกั๋นนะ เอาละ ต๋อนนี้ แล้ววันพูกนี้ก็ วันติ๊ดก็ไปใจ๊สิทธิ์ใจ๊เสียงกั๋นเน่อ ไปหย่อนบัตรหย่อนเบอร์เลือกผู้แทนเฮา อ้าว ต๋อนนี้ไปตุ๊ลุงก็จะตักตังไลน์ก่อนเนาะ ตักตังไลน์ก่อน แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาว ตื่นเจ๊าเนาะ โยมยุพิน หอมมาลา ปี้น้อยก็ฟังจากบ้านแม่โยก ชัดเจนดี ยายซิวเขาก็ฟังอยู่กะ บุญส่งจากลำปางเนี่ย อันนี้ก็สาธุเน่อ ยงยุทธ มณีวรรณ นี่ก็ไหว้สาครับ ตุ๊ลุงฟังอยู่ อันนี้บ่อแฮ้ว ลำปาง บ่อแฮ้วนี่เป๋นตำบลนะเด้อ ตำบลบ่อแฮ้ว จังหวัดลำปางเนาะ โอ้ ป้อเลี้ยงณรงค์เน่อ กิตติวงศ์ ปี้น้องแม่อาย แสนตุนมือ ไหว้สาตุ๊ลุงฟังอยู่เน่อ บ่ได้ปะกั๋นจันมื่นเด้อ ป้อเลี้ยงณรงค์ กิตติวงศ์นี่นะ แล้วก็ชมรมสกาย 76 ตวยเน่อ แม่ครูธัญญา จาก กศน. เจียงใหม่ โอ้ ป้อบุญธรรม แม่รัชนี ชัยกาด ปี้น้องหมู่เปิก ฟังอยู่เน่อตุ๊ลุง เอาโธ่ อันนี้เปิ้นฟังอยู่ จากดอยน้อยพัฒนา หนองหานสันทรายแถม แล้วก็มีโยมกนกพิชชัยนา จากห้วยงูในเน่อ เมืองฝางก็ฟังอยู่ แล้วก็เปรียญเอกวัดลาด โอ้ ไหว้สานะครับเน่อ อาจารย์ต้านพระมหา ต้าน อาจ๋ารย์ต้านพระมหาประสิทธิ์ธรรมาภินันโท อันนี้เปิ้นเป๋นบุคคลดีเด่นเน่อ สาขาเผยแผ่ธรรมนะ ก็ไหว้สานะครับเน่อ วัดจ้างก้ำ ตำบลมะกอก อำเภอป่าซาง แล้วก็แม่สิรินทิพย์บุญเลิศตวย จบศรัทธา อันนี้ก็ตักตังหลายเนาะ เอาละ ต๋อนนี้ไปก็เหลือเวลา ตุ๊ลุงจะลองเปิดสาย ศรัทธาญาติโยม ใผจะโทรมาก็โทรมาตี้เบอร์ 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้า ขอคิดสักสิบใจ๋หน่อยเจ้า กึ๊ดหื้อดีๆ ก่อนตี้จะกา พิจารณาก่อนกาเน่อเจ้า เลือกคนดีๆ เอามาแตนเฮา บ่ใจ้ไปเข้าสภาบ่ดาย เปื้อตี้ใจ๋เงิน เฮาบ่กาเน่อนาย เข้าสภาไปเอาคืนร้อยเต้า กำยองวันละกำเน่อเจ้า กำว่าผีดเน่อเจ้า ภาษาไทยแปลว่าเปรตเน่อเจ้า ไหว้สาเจ้า เอา ไหว้สาละหลวงป้อ กูก็กราบว่าถวายความเคารพต๋อนเจ๊าใก้แจ้ง วันนี้ขอหื้อหน้อยเน่อ เอาเลย เอาเลย ประกาศงานบุญเน่อ วันตี้ 6 มีนาคม 2569 จะมีเจ้าศรัทธานำโดยป้อหนานพรหมมินทร์ชัยผล พร้อมกับนักเรียนรุ่นตี้ไปเรียนประเรียนธรรมตี้เจียงใหม่ เปิ้นเป๋นคนมาอยู่ตี้เมืองละ เปิ้นจะนำผ้าป่าสามัคคีมาตอด วันตี้ 6 มีนาคม เวลาบ่าย 2 โมง ก็ขอเจิญจวนศรัทธาหมู่ตี้ 9 พร้อมกับศรัทธาตังหลายตี้ได้ยินเสียง ได้ฮู้แล้วว่า วันตี้ 6 มีนาคม 2569 จะมีก๋านตอดผ้าป่าสามัคคี เพื่อเอาเงินปัจจัยตังหลายตึงหมดตึงมวลเต้าใดก็ได้ มาสมทบก๋านสร้างวิหารลุง พร้อมกับเงินแถมส่วนนึ่ง จะได้ถวายซื้อโต๊ะหมู่บูชาชุดใหม่มาไว้ศาลาหลังเก่า แล้วก็เดี๋ยวนี้ดีใจ๋ตี้สุด คือยังบ่เถิงก๋านกฐินนะ โอ้ มีอุบาสกอุบาสิกาตังหลาย มาเจตนาฮับเป๋นนี่ โธ่ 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 เปิ้นฮับ แต่ดีละตุ๊ลุง เปิ้นถามว่าจะเสี้ยงสักเต้าใดวิหารนะ ก็ใช้ประมาณ 10 ล้านนี่เนาะ โอ้ อีก เดี๋ยวก่อน เดี๋ยว 6 มีนา 6 มีนาเนี่ย ตอดผ้าป่า 6 มีนาเน่อ ตอดกั๋น ตอดผ้าป่าสามัคคีเน่อ ตี้ไหน ตี้ไหน ตี้วัดหอมบุญเนี่ย เออ ครับ อ่ะ ก็วัดหอมบุญเนาะ วัดหอมบุญ วัดใหม่มีโจค วัดเดิมจื้อว่าสำนักสงฆ์หอมบุญ ถวายความเคารพ วันพูกวันฮือมาได้จ้วยประกาศหื้อกำซำเตื้อ หื้อศรัทธาเปิ้นโทรมาคุยกับตุ๊ลุงเนาะ ดีก่ะ ดีก่ะ งานก็เยอะแต่ตุ๊ลุงด้า โอ้ นะ มีข่าวสารงานบุญหลาย อนุโมทนาสาธุด้วยป้อหนานพรหมมินทร์มหาเก่าเน่อ กับเพื่อนตี้ร่วมเฮียนปริธรรมด้วยกั๋นตี้ในเจียงใหม่ สาธุก๋าน สาธุก๋าน บุญฮักษาเตวดาคุ้มครองตุ๊ลุงยอง แข็งแรง แข็งแรง ขอบคุณครับ สาธุ ไหว้สาครับ หลวงพ่อครับ เออ เออ เจริญปอน เดี๋ยว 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 อันนี้ลังแซงมาแล้ว อันนี้ลังก่อน เออ ไหว้สาเจ้า ห้วยบ่อทอง โอ้ ฟังอยู่นะเจ้า ห้วยบ่อทองกะ เจ้า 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 สบายดีเนาะท่าน โอ้ ก็ต๋ามอัตภาพนั่นน่ะเด้อ เจ้า ฮักษาสุขภาพนะเจ้า เออ เจ้า อยู่ดีมีสุขอ่ะเด้อ เจ้า สาธุเจ้า เจริญปอน ไหว้สา โอ้ จอมยุทธเนาะ โอ้ ได้โทรหาเหมือนแล้วเนาะ เออ เออ หวัดดีปี๋ใหม่ตันอยู่กะ เออ ได้อยู่กะ ได้อยู่กะ ได้กะ อันพระมหาวิษณุอะ เปิ้นจะเปิดศพแล้วเปิ้นจะเอาไปเสียตี้ไหนก่อ เออ วัดดอยสัพพัญญูอะ เปิ้นจะได้น่ะ เปิ้นจะเอาใส่รถไปแล้วก็ไปใส่ เออ กะ แล้วก็เอาใส่รถไปกะ แห่ไปกะ ใส่รถแล้วก็เอาไปใส่ปราสาทปู๊นกะ พวกกะ สวนนกหัสดีลิงค์พวกกะ อ๋อ ดอยสัพพัญญูไปตางใดแน่ โอ้ บ่ฮู้เรื่องแหละ บ่ฮู้เรื่องอันนี้ โอ้ เออ ตั๋วเก่าก็เป๋นหนานน่ะ ศิษย์เก่าหันยะก็ต้องศึกษากั๋นเน่อ ไปเน่อ ไปกิ๋นไปตานกั๋น ดอยสัพพัญญู นี่ ตำบลดอนเปา อำเภอแม่วางเว้ย โอ้ ดอนเปา แม่วาง เออ ฮู้ตี้ละ ฮู้ตี้ละ ปู๊น อำเภอแม่วางปู๊น เคยไปกะ เออ เออ อ๋อ วันตี้ 14 นี่เปิ้นจะเปิด ศพนี่เนาะ 14 เปิดศพนะ แล้วก็ 22 เปิ้นประชุมเพลิงศพเนาะ อ๋อ ครับ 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 ขอบคุณครับ โอ้ ไหว้สา โอ้ ไหว้สา เวลาหมดปอดี ศรัทธาแลงบึดฟังกั๋นนะใหม่เน่อ ก็เดี๋ยวฟังอาจ๋ารย์ต้านพระมหานิคมต่อเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง